హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ప్రియాంక టెక్ న్యూస్. ఈరోజు వచ్చేసి మనం ఈ వీడియోలో IQOO Neo 7 మొబైల్ అన్బాక్సింగ్ అయితే చూద్దాం. IQOO Neo 7కి సంబంధించిన మొబైల్ అన్బాక్సింగ్ వీడియోని IQOO Neo 6లో చేస్తున్నాను. సో మీకు అర్థమైందని అనుకుంటున్నాను. నేను వాడుతున్న మొబైల్ IQOO Neo 6. మీరు ఏ మొబైల్ వాడుతున్నారో నాకు కమెంట్లో చెప్పండి. అలాగే ఈ వీడియోని మొదటిగా చూసిన వాళ్ళు ఎవరైనా ఉంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ ఈ వీడియోకి ఒక లైక్ కూడా చేయండి. ఇక అన్బాక్సింగ్లోకి వెళ్ళిపోతే, ఈ మొబైల్ బాక్స్ అనేది IQOO 3 నుంచి ఇప్పటివరకు కూడా ఒకే రకంగా ఉంది. ఇక బాక్స్లో మొదటిగా వచ్చేసి మొబైల్ అయితే ఇచ్చారు. మొబైల్తో పాటు ట్రాన్స్పరెంట్ బ్యాక్ కవర్ కూడా ఇచ్చారు. ఇదైతే కొంచెం స్ట్రాంగ్గా కనిపిస్తుంది. మంచి విషయం ఏంటంటే 120 వాట్ ఫాస్ట్ ఛార్జర్ని కూడా బాక్స్లోనే ఇస్తున్నారు. ఈ మొబైల్ ప్రైస్ వచ్చేసి 30,000 ఆ రేంజ్ వరకు అయితే ఉంటుంది. శాంసంగ్ వాళ్ళు రిలీజ్ చేసిన S23లో ఛార్జర్ లేదు, ప్రైస్ మాత్రం 1,20,000 అయితే పెట్టారు. ఇక ఈ ఛార్జర్ను ఉపయోగించి అయితే మొబైల్ని 15 మినిట్స్లో ఫుల్ ఛార్జ్ చేసుకోవచ్చు. ఈసారి వచ్చేసి Type-C టు Type-C కేబుల్ అయితే ఇచ్చారు. ఇక బాక్స్లో సిమ్ తీయడానికి పెట్టడానికి కావాల్సిన పిన్ అయితే ఇచ్చారు. ఇక బాక్స్ని పక్కన పెట్టేస్తే మొబైల్ని చూసుకున్నట్లయితే ఈ మొబైల్ చూడడానికి IQOO Neo 6 లాగానే కనిపిస్తుంది. బ్యాక్ కవర్ సెటప్ని అయితే కొంచెం మార్చారు, బట్ ఓవరాల్గా అయితే IQOO Neo 6 లాగే ఉంది. ఇక ఈ మొబైల్ అయితే ఆరిజిన్ OS 3తో అయితే వస్తుంది అని తెలుస్తుంది. నిజానికి IQOO మొబైల్స్లో వివో వల్ల ఫన్ టచ్ OSఏ రావాలి. కాకపోతే ఈ మొబైల్ వచ్చేసి ఆరిజిన్ OS 3తో రానున్నట్లుగా తెలుస్తుంది. చూడాలి మరి ఇండియాకి ఏ ఆపరేటింగ్ సిస్టమ్ మీద తీసుకొస్తారు అనేది. ఇక ఈ మొబైల్కి వచ్చేసి MediaTek 8200 ప్రాసెసర్ని అయితే వాడారు. మన దగ్గర ఉన్న వేరియంట్ వచ్చేసి 12GB 512GB ర్యామ్. ఇక డిస్ప్లే విషయానికి వస్తే 6.78 ఇంచెస్ HDR10+ని సపోర్ట్ చేస్తుంది. ఇక కెమెరా విషయానికి వస్తే బ్యాక్ కెమెరా వచ్చేసి 64 MP OIS సపోర్ట్ చేస్తుంది. మిగతా రెండు కెమెరాస్ వచ్చేసి 2 MP ఇచ్చారు. ఈ 2 MP ఇచ్చే కన్నా కనీసం 5 MP ఇచ్చుంటే బాగుండేది. మెయిన్ కెమెరా పర్ఫార్మెన్స్ బాగున్నట్టుగానే తెలుస్తుంది. ఇక ఇండియాకైతే ఈ మొబైల్ Poco F5 కిల్లర్గా అయితే రానుంది. ఫ్రంట్ కెమెరా వచ్చేసి 16 MP సెల్ఫీ కెమెరా, 1080 30 fps అయితే వీడియో రికార్డ్ చేయగలుగుతుంది. బ్యాక్ కెమెరా యూజ్ చేసి 4K 30 fps వీడియో అయితే రికార్డ్ చేస్తుందని లీక్స్ వస్తున్నాయి. 60 fps ఇచ్చుంటే బాగుండేది. ఇక ఈ మొబైల్ ప్లాస్టిక్ బాడీతో అయితే వస్తుంది. బ్యాక్ కవర్ కూడా ప్లాస్టిక్నే వాడారు. మొబైల్ టాప్ సైడ్ చూసుకున్నట్లయితే మొబైల్ సెన్సార్ అయితే కనిపిస్తుంది. ఇక ఛార్జర్ విషయానికి వస్తే 5000 mAh బ్యాటరీ, 120 వాట్ ఫాస్ట్ ఛార్జర్. ఇది 15 మినిట్స్లో ఫుల్ ఛార్జ్ అవుతుంది మొబైల్. బాక్స్లో వచ్చిన కేస్ ఏదైతే ఉందో అది మొబైల్కి బాగా సెట్ అయింది. ఈ మొబైల్ ఇక ఇండియాలో February 16న లాంచ్ అవుతున్నట్లుగా తెలుస్తుంది. ప్రైస్ వచ్చేసి 30,000 లోపే ఉంటుందని లీక్స్ ప్రకారంగా అయితే తెలుస్తుంది. నాకు తెలిసి IQOO Neo 7 కన్నా IQOO Neo 7 రేసింగ్ ఎడిషన్ ఇండియాకి తీసుకొచ్చుంటే బాగుండని నేను అనుకుంటున్నాను. ఈ రెండు మొబైల్స్ చూడడానికి ఒకే విధంగా ఉన్నప్పటికీ రేసింగ్ ఎడిషన్ మొబైల్లో స్నాప్డ్రాగన్ Gen 1 ప్రాసెసర్ని అయితే వాడారు. MediaTek ప్రాసెసర్తో చూసుకున్నట్లయితే స్నాప్డ్రాగన్ ప్రాసెసర్ అయితే చాలా బాగా పర్ఫామ్ చేస్తాయి. ఓకే ఫ్రెండ్స్, ఈ వీడియోకి అయితే ఇంతే. నెక్స్ట్ వీడియోలో అయితే మరొక అన్బాక్సింగ్ వీడియోతో నేనైతే మీ ముందుకు వస్తాను. నా వీడియో కనుక నచ్చితే ఒక లైక్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.